Sarah Gorlazzi and I'm with Health Access California. 저는 오거나이저를 맡고 있는 민주학교에서 오거나이저 맡고 있는 정강혁입니다. 이렇게 와주셔서 감사드리고요. 저희가 사실 그 설명회는 이번 주 목요일 날 7시에 있는데 오늘 이렇게 자리를 마련한 데 보면은 이 그 MHLA 대상이 되신 분들이 이렇게 자리에 오시기가 힘드신 분들이에요. 시각적으로나 이동하시는 여러 가지 고려해서 그래서 이게 굉장히 또 좋은 프로그램이고 그동안에 의료보험이 없으셨던 분들이 오랫동안 의료보험을 못 가지셨잖아요. 그래서 이런 분들한테 조금 더 많은 소개를 해드리기 위해서 여기 오신 거고요. 그리고 이제 MHLA라는 그 MyHealthLA라는 프로그램이 나오게 된 배경은 사실은 아시겠지만 오바마코를 통해서 메디칼이라든지 커뮤니티 캘리포니아라든지 많은 사람들이 보험을 가질 수 있는 기회가 생겼는데 서류가 다르다는 이유로 여러 가지 이유로 이제 보험을 못 가지신 분들이 또 많이 계셨고 그리고 그 2013년도까지 헬스웨이 LA라는 프로그램을 통해서 그 보험은 아니지만 그 의료 커버를 받고 계셨던 분들이 이제 2014년부터는 사실 언베치트라 그러면 이제 언다큐멘트 31인 분들이 보험을 가질 수 없게 됐었어요. 그래서 카운티에 사시는 분들이라도 사실 이 카운티 LA 카운티가 가장 많은 31인 분들이 계시잖아요. 그래서 이런 분들이 그 의료 혜택을 받을 수 있도록 카운티에서 만든 프로그램이 있거든요. 그래서 그 프로그램에 대한 설명은 여기에 계신 분이라고 제가 설명을 드릴 거예요. Hi everybody. So I wanted to talk a little bit about the MyHealth LA program. The MyHealth LA program is a program for LA County residents. It is a coverage program, not a health insurance product. And it is for the remaining uninsured, which largely includes the undocumented population. So if you are undocumented, and if you do not qualify for Medi-Cal, if you do not qualify for employer-based coverage, and if you do not have covered California, and if you are an LA County resident within a certain income bracket, you do qualify for the coverage program of MyHealth LA. Currently, there are over 160 clinics where you can enroll on site for the MyHealth LA program, including two Korean-speaking clinics within the area. You can also enroll at the LA County Hospital. The LA Health for All Coalition, which is a coalition that we are a part of, which consists of the Korean Resource Center and a broad base of other groups, we are a coalition that is putting on consumer engagement forums. Now these forums are so that community members can be informed about the MyHealth LA program and how to enroll and what the program looks like for them. This Thursday at 7 p.m., there will be a forum in Korean at the Korean Resource Center at 7 p.m. over here. So we're inviting people to be part of that. I also wanted to quickly speak about the Health for All campaign. Health for All is a bill that will be reintroduced. Last year was SB 1005 by Senator Ricardo Lara. We don't have a number for it yet, but we will be reintroducing it this year. It is a very important bill because it is asking, it is basically saying that we will expand healthcare to the undocumented in California via creating a mirror exchange program like Covered California and expanding Medi-Cal to all Californians regardless of documentation status. So we are working hard on that, and we will be continuing to have organized actions and other advocacy efforts around that bill. And if you have any questions, please let me know. 그리고 옆에 계신 정상현 선생님께서 저희가 민주학교가 이제 서류 미비인 학생들이 출학료에 허가를 받을 수 있도록 그 많은 어플리케이션이라든지 민우라든지 상담 같은 것도 하셨고 부모님들과도 굉장히 친분이 좋은 관계를 유지하고 계세요. 왜냐면 그분들이 사실 딱 내놓고 말씀하신 만에 기회가 없고 사실은 그런 기회 때문에 그래서 이런 분들이 저희가 민주학교에서 자카와 관련해서 어떤 활동을 소개한 건 아닌데 잠깐 동안 왜냐면 이제 MHLA와 관련돼서 그분들 혜택을 받으시기 때문에 어떤 분들이 대상이 되는지 조금 더 말씀드릴게요. 저는 조금 전에 말씀드린 대로 민주학교 오버나이저 일을 맡고 있고요. 주로 지금 하고 있는 일은 오바마 대통령이 내린 추방유예, 청소년 추방유예 이 서류 업무를 제가 진행하고 있고 그와 더불어 그 가족들이라는 게 대부분
언다큐멘트 패밀리예요. 그 사람들이 고충이 뭔가, 그다음에 그 사람들이 바라는 게 뭐고, 어떻게 그 사람들이 이 미국 사회에 안정적으로 잘 정착할 수 있는가, 이런 걸 제가 많이 상담하고 있어요. 네, 제가 6월 말부터 현재까지 한 300여 가정이 초강의 연장 및 신규 신청을 해 갔습니다. 그 가정들의 대부분의 고충을 보면 하나가 아이들 대학 진학 문제, 그러니까 학비 보조라든가 학업 문제들, 이게 가장 큰 거고요. 그 다음에 큰 문제가 이제 뭐 의료 문제예요. 이제 사시다 보면 편찮을 수도 있고 여러 가지 사고가 있을 수도 있고 이거에 대한 불안한 감정들을 항상 노출시키거든요. 근데 이번에 이런 이제 좋은 프로그램이 나와서, 물론 제가 이제 그동안 여기서 서류를 해 가신 가정들은 1대1 컨택을 하고 있고요. 또 그 외에 이게 홍보하기가 참 어려워요. 여러분도 잘 아시다시피 연 다큐멘트 가정들은 대부분 자신을 감춰버리거든요. 그래서 이 언론을 통해서 좀 더 활발하게 홍보 좀 해주시면 이번에 좋은 혜택이 있을 거고, 또 그분들한테 이거를 가입함으로써 보다 더 좀 더 나은 안정된 생활을 할 수 있을 거고요. 원래 이제 취지하고는 조금 벗어나지만 그냥 기사를 써주시면 추방유예를 받을 수 있도록 해당이 되시는 분들이 의외로 많은데 잘 안 오셔요. 여러 가지 이유가 있는 것 같은데, 예전에는 신분이 노출된다는 문제도 좀 있었고, 그 다음에 최근에는 뭐 혹시 어떤 그걸로 인해서 불이익이 오지 않을까 하는 여러 가지 두려움들이 많으셔요. 그래서 지금 의료 이 프로그램은 약간 별도지만 그냥 기사 쓰실 때 이런 내용도 많이 와서 홍보해갈 추방유예 대상이 되신 분은 그 자격 같은 거 저희들이 다 심사해드리니까 그 가능한지, 그 다음에 새로 신청하실 분들은 저희도 민주학교에서 신청하시고, 그 다음에 여기 많은 홍보를 했습니다만 그래도 부족한 관계로 연장하신 분들이 잘 몰라요. 민주학교에서 하고 있는지를 조금 같이 홍보해 주시면 고맙겠고요. 여러 서류미비 가정들이 이런 의료 혜택을 받았으면 하는 마음에서 이렇게 나왔습니다. 감사합니다. 조금 더 설명을 말씀을 드리자면, 사실 저가 헬스 쪽에 일하다 보니까 서류가 없는 분들이 보험을 받고 싶은데, 이제 오바마 케어가 되면 누구나 다 보험을 적용시켜서 오시는데 사실 희망하고 가시는 분들이 굉장히 많았어요. 그래서 MHA를 통해서 이제 의료 서비스를 받게 되면 참 좋은 기회고, 그리고 이 포럼은 사실은 벌써 세 번의 토플리, 그 다음에 이스트엘에, 사우드웨일에서 세 번이 연결 있었고, 그리고 한인타운에도 사실은 한인 서류미비인 분들도 생각보다 제가 알고 있는 것보다 많이 계시거든요. 근데 어떤 자료에 의하면 7명 중에 1명이 서류미비라고 할 정도로 이제, 서류가 없는 분들이 많으시기 때문에 이분들이 이제 의료 혜택을 받으실 수 있을 수 있도록 좀 많이 홍보를 해주시고요. 그리고 그 전에 포럼에서는 카운티 오브 디플로마에서 스태프가 나와서 설명을 했었는데, 근데 이분이 한국어를 못하시는 관계로 이번에 설명을 제가 하고요. 그리고 그분들이 나오셔가지고 Q&A 질문 받고 답하고 하시는 그런 시간이 있거든요. 그래서 이번 주 목요일 7시에 저희 민주학교 요 강당에서 진행을 하기 때문에 좀 홍보를 많이 해주셨으면 감사하겠습니다. 네, 감사합니다. 혹시 질문 있으시면 질문. 그냥 신청을 하거나 이런 거는 그게 이제 신청할 수 있는 거는 웹사이트에 들어가서 신청하시는 방법도 있고요. 클리닉하고 그 컨트롤 매진, 카운티와 컨트롤 매진 클리닉이 있어요. 그쪽에 직접 찾아가실 수도 있고, 그리고 이제 조금 그때에 대해서 생각이 되어야 되겠지만, 이게 이제 주소지로 약간 묶이는 게 있거든요. 그래서 이거를 좀 주소를 옮긴다든지 하셨을 때, 병원을 옮긴다든지 하셨을 때는 사실은 약간의 리스트가 조금 있긴 있어요. You mentioned that there was two Queen and Queen clinic in the county. We don't exactly know. 한인 건강 정보 센터하고 고려보험 그런 것 같아요. 제가 웹사이트에 찾아보니까 웹사이트에는 안 나오는데, 그 웹사이트가 지금 수정이 좀 필요한 것 같거든요. 근데
제가 알기로는 한인건강정보센터는 분명히 하고 있고요. 그리고 그 전에도 고려보호지 같은 경우도 이제 헬스웨이 예레 같은 프로그램을 최근에 했었는데, 저는 고려보호지도 본 것 같아요. 고려보호지는 제가 실험에 저기 해가지고 맞는지 확인해서 가려볼게요. 원래 프랑크맥스는 10개건 160개 클리닉 있어요. 소득 증명은 어떻게 하죠? 소득 증명으로 가장 좋은 거는, 정확한 거는 텍스북으로 한 거가 좋은데, 안 하시는 분들 굉장히 많으시잖아요. 그리고 캐시북으로 하시는 분들도 많으시는데, 이거는 이제 다카 아이들이 그 메디컬 신청할 때도 마찬가지인데요. 본인이 정확한 이 서류 그 보고를 할 수 없을 경우에는 폼이 있어요. 그 자기가 셀프 아프터빗이라는 그 폼이 있어서 그거로 써서 낼 수도 있어요. 그 외에 그것도 안 된다 그러면 이제 레더를 써가지고 인터뷰하면서 설명하는 방법들도 있긴 있거든요. 그러니까 가장 좋은 거는 텍스트리포트, 페이스터, 그리고 이것도 안 되면 이제 셀프 아프터빗 레더 같은 거, 이런 것들로 증명할 수 있어요. 그럼 신청관이 마무리되면 마이너스 LA 카드가 배송되잖아요. 네, 아이디 카드. 예, 아이디 카드가 그러면 이제 그게 우리 일반인들이 하는 보험 카드 같은 건가요? 아니면 꼭 그 LA 카운티 160개 클리닉 중에만 방문을 해서 뭐. 네. 그거는 이제 마이 헬스 LA는 보험이 아니에요. It's not insurance. 그 보험이 아니기 때문에 그냥 그 160개 클리닉 중에서 내가 갈 수 있는 클리닉을 하나를 지정을 해야 돼요. 그래서 그 클리닉만 다니고 그 클리닉에 있는 닥터만 볼 수 있고, 그렇지만 만약에 특별한 질병이 있는데 이 클리닉에서 할 수 없다 그러면 이제 리퍼를 받아서 옮길 수가 있어요. 받을 수 있는 어떤 것까지? 그러니까 프라이머리 케어라고 보시면 되는데요. 여기서 지금 다 말씀드리면 신부가 아니에요. 그러니까 진료할 수 있는 것들이 좀 제한이 좀 많이 있고, 아까 말씀드린 것처럼 보험이 아니기 때문에 그냥 기본 진료와 그다음에 백신 같은 거, 그 외에 이제 여러 가지 케어라고가 조금 있긴 있는데요. 그거는 제가 설명을 끝난 다음에 보도서로 본인이 임의로 이렇게 한 클리닉을 정하실 수 있는 건가요? 아니면? 아니요, 주소지에 따라서요. 네. 감사합니다. 네, 감사합니다.